코골이의 치료는 근본부터 바로잡는 데에서 시작됩니다. 숨을 원활하게 내쉴 수 있도록 잠자는 자세에 대한 솔루션이 들어가는데요. 제일 좋은 거는 여기에 수건 같은 거 이렇게 깔아가지고 이렇게 목이 이완이 되잖아요. 네. 그러면 코로 공기가 들어가는 구조가 열리기 때문에 사실 이런 자세를 하면 코를 덜 굴게 됩니다. 얘가 좀 높게 되면 이 주름이 잡히게 되거든요. 목도 불편하고 경직되면서 코도 더 많이 굴 수 있게 되는 거죠. 지금 이런 거보다는 좀 낮으셔야 돼요. 그 주름이 잡히지 않는 두께를 찾으셔야 되고, 혹시 옆으로 주무실 때는 오히려 역으로 베개가 높아야 돼요. 복부의 차가운 기운을 따뜻하게 해주는 것도 코골이 완화에 도움이 된다는데요.